자, 울타리 치는 거를 제가 하는 방식대로 해볼게요. 뭐 물론 그 선수들은 이거 뭐 일도 아닌데 저같이 초보자들은 이제 경험이 없으니까요. 이걸 경험이 없으니까 이렇게 하는 방식을 몰랐는데 이렇게 하다 보니까 되더라고요. 그러니까 이렇게 파이프가 이렇게 끼게 돼 있어요. 이렇게 보면 이거 1대1로 연결하면 안 되잖아요. 그러니까 이렇게 끼게 돼 있는 이 하우스 파이프를 사야 해요. 이렇게 끼고 좀 가깝게 끼고요. 여기다가 이제 이 철사로 고정시키는 거예요. 이걸로. 이것도 되게 힘들더라고요. 좀. 끼고 이제 좀 너무 내렸으니까 이렇게 바짝 올려서 해고요. 여기가 연결됐으니까 이제 이어가면서 이렇게 하면 돼요. 이어가면서. 그렇게 어렵진 않아요. 이렇게 해나가면 그렇게 어렵진 않아요. 그래서 네, 이렇게 껴나가면 돼요. 이렇게 끼어나가면 되는데 이제 문제는 휘어지는 데가 많으면 이렇게 휘어지는 데가 많으면 힘들더라고요. 휘어지는 데가 많으면 네, 이렇게 끼어나가고 이제 휠 때는 또 이렇게 요걸로 이제 단생 묶는 도구로 이렇게 해서 놓고 이렇게 쭉쭉 또 이거는 꼭 있어야 필수적으로 철사 자르는 거 이거 있어야 하고 이것도 뭐 선수들은 잘하던데 저는 그냥 이렇게 그냥 할 줄 모르니까 이렇게 묶어 나가면 되죠 뭐. 그만해야지. 어디 있어 쳤어. 한 번만 더 해볼까요?
이 시간이 많이 걸려. 시간이 많이 걸려요, 이거. 이렇게 해서 매듭 짓고, 근데 뭐 여기는 난이도가 높은 데가 아니니까 여기는 금방 할 것 같은데, 지금 해온 과정이 좀 난이도가 높아서 굉장히 힘들었어요. 이런데 일자로 된 거는 쉬워요. 이렇게 일자로 된 거는 쉬운데 하기가, 이제 이런 데가 문제예요. 이런 데가, 이런 데 문 이렇게 그 경사 가지고 이렇게 휘어져 있는 부분이 문제예요. 이런 데가 굉장히 시간이 많이 걸려요. 이렇게 이제 파이프를 그라인더로 이렇게 잘라 가지고 약간 반 정도 잘라서 이렇게 휘어버리고요. 뭐 그냥 파이프 통째로는 잘 안 꺾이니까 이렇게 여기도 좀 약간 잘라서 휘고 이렇게 계속 연결해 왔죠. 이렇게 여기도 휘고, 예. 이렇게 용접, 그 전기용접으로 이렇게 했고요. 이렇게 이제 위에 매듭도 이렇게 짓고, 아 힘드네요. 네. 이렇게 잘라요. 이렇게 잘라서 꺾고 이렇게, 이 방법밖에 없더라고요. 제가 할 수 있는 방법은. 그래서 이렇게 하고, 이쪽은 지난주에 쳤잖아요. 이쪽도 난이도가 높았어요. 근데 이게 지금 제일 여기 울타리 한 중에 여기가 제일 높아요. 난이도가. 여기만 3시간 넘게 했어요. 아 힘드네 여기가. 자, 이렇게 해서, 예. 이렇게 쉴 때 쭉 휘고 이렇게, 예. 해서 이 좀만 틈이 있으면 들어와요. 좀만 틈이 있으면. 이제 저쪽에 생강도 좀 심고, 오늘은 거름을 좀 주고, 뭐 울타리만 했으면 그 얼추 끝날 건데, 글쎄 뭐 끝났을 수도 있겠네요. 근데 다른 거 하느라고 오늘 울타리를 다 못했어요. 예, 다음 주에 와서 마무리를 해야겠네요. 다음 주에 와서. 이 산 벚꽃도 이렇게 피고 이제 지네요. 이제 피고 져요. 이제 하얗게 폈다가. 비가 좀 지난주에 왔는데 흡족하니 오지는 않았죠. 그래서 연못들이 좀 차긴 찼는데 뭐 흡족한 비는 아니에요. 일단은 뭐 그냥 가뭄의 해갈이라고 할까요? 약간 좀 해갈되는 정도, 그 정도지 뭐 크게 뭐 도움이 되지는 않았어요. 네. 하여튼 이렇게 했고요. 요거는 이제 다음 주에 이제 이렇게 해야 할 것 같고요. 다음 주에. 네. 이제 잎이 나오네. 잎이 이제 모든 그 나무들이 이렇게 푸릇푸릇하니 잎이 나와요. 잎이 이제 꽃이 피고 지고, 두릅은 이게 아침에도 따먹고 점심에도 따먹고 뭐 저녁에도 좀 따먹고, 다음 주에 오면 좀 셀 것 같아요. 이게 확 펴가지고. 지금이 굉장히 맛있더라고요. 일단은 굉장히 많잖아요. 굉장히 많아요. 이게 이렇게 많이 번졌어요. 그래서 따서 데쳐서 맛있게 먹었습니다. 저쪽으로 다 두릅이에요. 두릅. 여기도 두릅이고. 근데 많이 컸죠. 많이 컸어요. 네. 울타리 공사를 이틀, 그러니까 일요일마다 지난주하고 요번주하고 2번을 하고 있네요. 다음 주에도 하면 3번을 해야 마무리가 얼추 될 것 같습니다. 너무 무리해서 안 하려고 오늘도 조금 약간 느릿느릿 했어요. 그래도 뭐 할 거는 다 했네요.
이렇게 거름을 줬어요. 바이솔에. 그 지난주에 비가 왔는데 이제 연화바이솔들이 이렇게 자구들이 나오니까 거름을 좀 줬어요. 그래서 뭐 촬영할 건 없습니다. 그냥 거름 냄새 있잖아요. 그 냄새만 잔뜩 나요. 이 소나무들은 굉장히 많이 커가지고 뭐 올해는 좀 가지치기를 좀 해서 예쁘게 만들어 보려고 해요. 전부 다 거름 줬어요. 이렇게 새까맣게. 다음 주에도 비 온다니까 이거를 거름을 줘서 좀 영양분을 보충해야죠. 이거 장미는 이렇게 굉장히 많이 번성했네요. 이게 이제 꽃이 피기 시작해요. 이렇게 꽃이 피기 시작합니다. 이렇게 여기서 뛰어다가 저쪽에 좀 심었는데 자, 이제 뭐 풀이 이제 엄청나게 나요. 이렇게 이제 풀가루 전쟁이 시작된 것 같습니다. 벌써 이렇게 풀이 그냥 엄청나게 납니다. 아무튼 오늘은 내려가지 않고 내일까지 있습니다. 여기에 내일 뭐 볼 일 있어서 내일 월요일 날 좀 여기서 내일 아침에 내일 하루 종일 뭐 해야 할 것 같습니다. 아무튼 그래서 오늘은 내려갈 것 같지 않고요. 여기서 자고 이제 내일 여기서 볼일 보고 서울로 올라갈 예정입니다. 아무튼 이렇게 뭐 바이솔들도 쭉 다 거름을 주고 해서 오전에 이거 하고 그러고 있습니다. 자, 오늘은 여기까지 하겠습니다. 감사합니다.